రంగారెడ్డి జిల్లా హయత్ నగర్ లో దొంగలు రెచ్చిపోయారు. స్థానిక తొర్రూరు రంగనాథ స్వామి దేవాలయంలో దొంగలు భీభత్సం సృష్టించారు. ఆలయ ప్రధాన ద్వారాన్ని పగలగొట్టి అందిని కాడికి దోచుకెళ్లారు. హుండీలను ఎత్తుకెళ్లారు. ఆలయంలో వరుస దొంగతనాలు జరగడంతో స్థానికులు భయాందోళనకు గురవుతున్నారు. ఈ దేవాలయంలో ఇప్పటికి 3 సార్లు దొంగతనం కావడం గమనార్హం. హుండీలను ఎత్తుకెళ్లారు. ఆలయంలో వరుస దొంగతనాలు జరగడంతో స్థానికులు భయాందోళనకు గురవుతున్నారు. ఈ దేవాలయంలో ఇప్పటికి 3 సార్లు దొంగతనం కావడం గమనార్హం.